আসসালামু আলাইকুম। সিলেটি অনলাইনর প্রিয় দর্শক, এই দুটা ক্ষুদ্র দুইটা ভিডিও বার্তা আমরার আমজাদ ভাইয়ে ওয়েম্বলি স্টেডিয়াম থাকি তাইন এই দুইটা ভিডিও ধারণ করছইন শুধুমাত্র সিলেটি অনলাইনর দর্শকর লাগি। কারণ অইলো গিয়া তাইন খেলা শুরু অইবার আগে স্টেডিয়ামর বাইর থাকি পৃথকভাবে দুইটা লাইভ তাইন তুলিয়া ধরছইন। আজকের আর্জেন্টিনা বনাম ইতালির যে ফাইনাল খেলাটা লন্ডনর ওয়েম্বলি স্টেডিয়ামো অনুষ্ঠিত অর, দর্শকর যে উৎসাহ উদ্দীপনা আর এই রোমাঞ্চকর আর শ্বাসরুদ্ধকর খেলা লাগি যে দর্শক অকল কতটুকু উৎফুল্ল, সেই জিনিসগুলা তাইন লাইভর মাধ্যমে তুলিয়া ধরছইন। তো আমজাদ ভাই এখন স্টেডিয়ামর ভিতরে আছইন। আমজাদ ভাই স্টেডিয়ামর ভিতর থাকি এই দুইটা ভিডিও বার্তা তাইন ধারণ করছইন এবং আপনারারে কিছুটা অংশ দেখানির চেষ্টা করছইন। দুইও দলে জাতীয় সঙ্গীতর মাধ্যমে তারা খেলা অনুষ্ঠিত অইবো। তো আমজাদ ভাইয়ে খেলার শেষ মুহূর্ত পর্যন্ত আপ্রাণ চেষ্টা করবা তাইন লাইভটা কিছুটা অংশ অইলেও সিলেটি অনলাইনর দর্শকর লাগি তুলিয়া ধরতা। যদি সম্ভব না অয়, তাইলে তাইন কইছইন যে ভিডিও বার্তার মাধ্যমে তাইন খেলার ফলাফলটা আপনারার লগে শেয়ার করবা। তো আপনারা সিলেটি অনলাইনর লগে থাকবা। প্রিয় দর্শক, আরেকটা কথা অইলো গিয়া, আমরা বাংলাদেশি অইলো গিয়া ফুটবল প্রেমী মানুষ জানইন। আমরার আমজাদ ভাই স্টেডিয়ামো আছইন, তাইন স্টেডিয়াম থাকি দেখরা যে আমরা বাংলাদেশি দর্শক অকল আর্জেন্টিনার যে সমর্থক খুবই চিৎকার কররা এবং গ্যালারি ভর্তি দর্শক, খানায় খানায় পরিপূর্ণ, তিল দাঁড়ানোর ঠাঁই নাই। বাহিরের চতুর্দিকে কিন্তু আরও হাজার হাজার মানুষ, স্ক্রিন দেওয়া অইছে, স্ক্রিনর ব্যবস্থা আছে, মানষে খেলা দেখরা। মানুষ যে ফুটবলর লাগি কতটুকু পাগল, আর বিশেষ করি আমরা বাংলাদেশিরা জানইন, আর্জেন্টিনার সমর্থক, অসংখ্য সমর্থক আছইন, পাশাপাশি ইতালিরও সমর্থক কম নায়। উভয় দলর সমর্থক মিলিয়া আমরা বাংলাদেশি প্রচুর দর্শক আজকে স্টেডিয়ামর ভিতরে আছইন। তো আপনারা লগে থাকবা, ইনশাআল্লাহ আমরা চেষ্টা করমু আপনারারে সব সময় আপডেট দিয়া যাইবার। প্রিয় দর্শক, আমজাদ ভাইয়ে এই ভিডিও বার্তা দিয়া কইরা, এই যে দুই টিমর জার্সিরে লইয়া ছোট ছোট বাচ্চাইন্তে পুরাটা স্টেডিয়ামর দর্শকর মাঝে প্রদর্শন কররা পতাকার রঙে রাঙাইয়া, মানে এত রোমাঞ্চকর আর উত্তেজনাকর একটা দৃশ্য যে তাইন খুবই চেষ্টা কররা যে লাইভর মাধ্যমে এই জিনিসগুলা দেখানির, কিন্তু তাইন নেটওয়ার্ক জনিত কারণে পাররা না। তাইন কইরা যে এই দৃশ্যগুলা দেখলে দর্শক খুবই উৎফুল্ল অইলানে, এত রোমাঞ্চকর আর শ্বাসরুদ্ধকর একটা দৃশ্য। তো প্রিয় দর্শক, শেষ মুহূর্ত পর্যন্ত আমজাদ ভাইয়ে কইছইন তাইন চেষ্টা করি যাইবা লাইভটা দেখানির লাগি। আপনারা সিলেটি অনলাইনর লগে থাকবা। আর যদি সম্ভবপর না অয়, আবারও আমরা জানাইরাম যে তাইন খেলার ফলাফল এইরকম ভিডিও বার্তা ধারণ করিয়া আপনারার মাঝে তাইন দেখাইবা। তো সিলেটি অনলাইনর লগে থাকবা। আজকের এই ম্যাচটা কিন্তু খুবই সুন্দর একটা ম্যাচ অর এবং দর্শক আবারও কইরাম কানায় কানায় পরিপূর্ণ দর্শক।